傷害。毋應該了解，毋係所有時間都會改變。毋過你同𠊎已經毋像頭擺。莫問𠊎會毋會改變，有麼人改變，用心去聽心中个聲音，毋一定了解，會了解，毋係所有个夢都會毋見。毋過你同𠊎已經緊行緊遠。阿耀，做麼个啊？阿耀總，欸。欸，來來來來來，聽講哦，陪𠊎去，拿事情分你做。 啊，你看恁重个書仰仔？ 呀，𠊎對該郵局領轉來啊，這係各地方个舊書店摎圖書館送个，毋使錢个。 哦，愛分該細人仔看係無？ 係啊，𠊎哦，想在該做家庭訪問該下哦，順續帶過去。 麼个啊，你就放到學校分佢看就好了咩？ 做毋得，放在學校，毋係無人看，就係人尖人看毋著。將就哦，𠊎先來分分啊，下擺佢等換等看就做得啦。 恁重个書麼人看得啊？ 還愛潔身咧，該大雄哦，爺爺佢等屋下，就係在該山頂高。 欸，莫講𠊎這下無閒哦，就算𠊎還閒啊，𠊎乜毋會講恁重个書同恁仔走上走下。 欸，徐耀宗，你仰恁仔無情無義啊？哈？ 毋係恁樣講个啊。 欸，正幾本書同嚇走欸。 你就知𠊎運動盡卡燒个啊。該麼个打球仔啦、泅水、走雙腳，哪項𠊎做得？ 該係講該偉如湊你去尞山呢？ 該當然愛皮到底个啊。 徐耀宗。 毋係啦，𠊎正經有事情啊。 有事？麼个事啊？ 就愛同你。 講啊。欸。 哎喲，𠊎毋會同你講个啦，做事。 欸，徐耀宗。欸。 麼人啊？ 𠊎个呢啊。 哦，該門無鎖啦，做得入來。 欸，英飛啊。 欸。 欸，𠊎摎你來換被單，該茶箍牙膏乜用忒了吼？ 還有呢，你係無閒啊？ 哦，無要緊啊，𠊎全就帶來啊，無閒呀啦，吼。歹勢哦，影響寫報告。 無相關啦，這清明節啊，愛寫忒了。欸，哪久該民宿个服務哦，進步恁多啊？ 哪有啊？𠊎這位鳳凰民宿哦，服務一定就恁好啊。係𠊎在哦，哪有人客在該嫌麼个啊？歹勢哦，毋係知𠊎這人三擺講話，聽聽仔就好啦，聽聽就好。 該無麼个啦，該本來就係基金會愛做个啊，也係分人請个，𠊎份內个事啊，正係𢯭手呢。 哪有啊？這庄項个事就係𠊎个事，莫講麼个𢯭手毋𢯭手。 緊行緊行。 欸，算來哦，𠊎等在該講麼个啊？ 講客話啊。 這哦，全係摎你學个啦。該頭擺𠊎哦，講話橫來直去，一就係一，正毋會講到有个無个咧。 該算來，你到底愛講兜麼个啊？ 係恁仔啦，聽講你兜，𠊎想去學生个屋下做家庭訪問，毋過有兜个學生个屋下，在該山頂高。 故所，你想愛尋人做伴仔哦？ 係啦，一息息仔啦。還有就係吼， 還有就係吼，你想愛尋機會摎𠊎講話，你就講一聲啊。 欸，莫聽臭屁哦！麼个摎你講話？ 好啦。 真理啦，講。頭家下，你行來。欸，啊，這下哦，應該行這條路。 著啦，這條路哦，係愛去曾先生个屋下。你這下愛去打相个位哦。應該愛這條上徛啦。 啊，著講哦，頭到過一个上徛，這下應該行這條路。啊，好得人在哦！你看，𠊎就知啊。𠊎哦，係無帶該會認路个哦。哦，𠊎定著死過呢。 𠊎真个乜無，草本人做麼个愛恁好啊？ 啊，加兜油哪，再過過去哦，就會到欸。欸，你還做得無啊？無，這隻分𠊎來揹好了。 毋使了啦，你行若个啦。 啊，無就恁樣，𫣆來比賽，看麼人先蹶到頂高項。 哦，你做你蹶若个，實在哦，準𠊎係若个學生呢。 哎喲，大人摎細孲仔哦，全就恁樣鼓勵啊！上擺哦，𠊎摎大雄佢兜哦，就恁樣比賽，你就毋會試著，欸，該路啊？ 一多油仔呢？ 欸，係呢，毋知有悿無？欸，去哪啊？ 來啊，毋係愛比麼人較遽係？ 哦，大沙包！欸，莫走較遽啊！喂！ 到吂啊？ 一定會到个啊。 敢會該位無？ 像係呢。 先生，這很重要呢。 歹勢哦，先生，差一息尋無著路啊。 哦。 我係先來，𠊎屋下，屋下係到該片。 做毋得啦，𠊎阿婆煮好綠豆湯啊，愛先來𠊎這片。 欸，對對對對，好好好，兩儕毋使吵，若个屋下哦，厥个屋下，先生全就會去啊。好，無就恁樣，你兩儕爭个，係麼贏个，先生就先去麼屋下，好無？ 好。 來。 耶！ 聲音放毋出來哦，你恁受歡迎呢。 欸，大雄無要緊哦，等下先生去你屋下哦。來，這个書哦，一儕一本。看忒愛記得換等來看哦。 啊，兩位先生恁遠來。 好。 啊，綠豆湯分食，食了。 恁仔細。 請坐啦。 好，好。 啊，先生，恁遠來會當𤸁哦，哈。 還好啦，佢較𤸁啦，這書哦，佢講等來來。 毋會啦。 啊，爺爺在學校讀書，毋知有認真無哈？ 哦，佢哦當認真啊，毋過該考試就，欸，阿婆啊，其實哦，今晡日𠊎來就為著這件事情啊。該爺爺个社會哦，無幾好，故所𠊎就想，逐禮拜三、禮拜四个下晝頭，留佢這兜下來補習啦。 恁仔啊？ 係啊。 啊，補習。 做毋得囉。 在屋下乜當無閒，又想愛細人𢯭手一下啦。 對啊，𠊎愛𢯭手啊。 阿婆啊，該細孲仔哦，讀書還係較重要啦。 恁仔講乜著啦，該無恁仔啦，細𠊎自家來做啦，分佢去學校項𢯭手，分老師𢯭手補習佢恁仔。 係毋知講恁樣轉來會忒暗無？ 毋怕啦，暗晝暗一息仔乜無相干，總愛細人肯讀。 係啊。 啊，先生，恁仔補習愛錢無吼？ 哦，毋使錢，毋使錢，阿婆毋使愁啦。 啊，該𠊎就放心了，毋使𠊎出錢就盡好了。啊，先生，𠊎仲有番薯，分兜分拿轉去食。 哦，毋使啦。 這番薯摎包粟吼，𠊎自家種个當好食囉。 歹勢哦，恁仔細。 啊，拿轉去哦，吼，該食忒正同𠊎講，同爺爺講，𠊎會再過帶分食。 好，來啦，恁仔細。 好。 哦，係，阿婆，該𠊎兜還去大雄个屋下啦，就先來行欸。 好好好， 恁仔細哦。 盡好食呢。 盡好食啦。愛加一碗無？ 毋使欸， 毋使啊。好。 該這就麻煩了哦。 毋會啦。 來，大雄，去人家屋下了哦。該阿婆，𠊎兜就先來行了哦。 好，老師有閒正來尞哈。 好好好，記得愛聽阿婆个話，功課記得寫，書愛記得看。 老師，學校有麼个毋認真个轉來，無認真讀書个，摎𠊎講。 好好好。拜拜。 老師再見。 拜拜。 拜拜。 好，再見，拜拜。 哦，還重哦，做得無？ 做得啦。徐先生，辛苦呢。 敢有，較辛苦兜啦，劉先生。 這下正知哦，你做麼个愛做家庭訪問呢？ 係啊，這山岳壁落項哦，愛生活係無恁該呢。你看啊，像大雄佢屋下，爺哀就走去都市項做頭路，屋下正賰著阿公阿婆提帶，當辛苦呢。既然𠊎知了，做得做幾多个，就盡量囉。 你講這兜个話哦，應該講个。毋過愛做到就異難。驚恁樣形哦，這个時間較少啊。 驚麼个啊？𠊎又毋係去摎人約會。再過講，無閒車頭該下，𠊎乜一隻个捌水呢。故所，這下無閒忒了，將心想放轉佢兜身項，嘛係應該啊。 做得歸日了哦，在這位有山有水个所在哦，𠊎搞知著有一個恁有心个先生，佢兜个童年哦，定著異歡喜正著。 這下就會講還恁有心，啊該擺哦，毋知講麼个不負責任、疏於管教啊？ 該正看著該下呢，莫計較恁多啦。緊行緊遠。 異甜呢，當好食。燕仔，你仰好恬恬仔，仰無講話呢？ 無啦，𠊎想著𠊎爸，佢堵車頭，後生做到老，這下係講無就無了，輸忒就輸忒，佢定著無甘無煞吧。 有閒哦，就來摎佢坐尞啊。 你又毋係毋知佢硬殼大个，佢哦，係知講𫣆係挑事恁樣，跈等會摎𫣆逐走。𠊎想著了，頭擺佢教𠊎做陶瓷該下哦，該兜个凡人、落人个啊，全都無看著呢。 係講，再有人在佢脣頭，吱吱啾啾問兜問題，佢定著就毋會煩這煩該。 該就係若學生，著無？ 著吼！欸，恁仔細呢，劉先生。 莫恁客氣啦，徐先生。 該講，𠊎兜愛帶學生仔去學做這个陶瓷。哦，先吂摎𠊎阿爸講，尋兜機會，帶學生仔去窯廠。爸，這包粟哦，係𠊎今晡日去做个家庭服務該下哦，家長送个，異好食呢，你試看啊。 食啦，𠊎食毋落。 該無，𠊎陪你啉一杯仔，好。 毋好，毋好，毋好。這正恁細罐仔定定，你莫摎𠊎搶。你係無閒个。 欸，吂食飯就食酒，人家胃會壞忒去哦。放兜仔菜。 你就食啦。 這你最好食个呢，大菜鴨腸。 你就食啦。 你日時頭去過車站了吼？該位還做得無？ 也無人了，無車了。你講做得還做毋得？ 天光日就莫去了啦。 𠊎毋去該位，你喊𠊎愛去哪啊？ 哪就做得啦，你做得去窯廠啊。還係同石頭講話？𠊎去灶下。媽，𠊎看哦，爸再恁樣下去哦，無辦法。 係啊，你看著啊，𠊎問一句，佢應一句，𠊎係無問哦，佢就毋會講話了啦。 佢心情哦，還無好。𠊎試著，𫣆俚應該尋兜仔事情來分佢無閒。 尋麼个事情哦？ 該下哦，該英菲有摎𠊎講著啦，佢講無就尋兜仔學生仔去摎阿爸學做陶仔。欸媽，你試著仰般啊？ 佢不壞哦。 係講爸哦，恁多年無轉來了，係講再分佢黏轉該央時个心性，無定著，麼个事情就會無共樣个呢。 有理。啊，𠊎摎佢講過有長假哈，佢恬縮縮个，像人無佢个事情。 恁多年哦，𫣆俚个窯廠哦，乜忒冷清，應該尋兜人來鬧熱一下。 去哪位尋人啊？ 嘿，媽無毋記得啊！若妹仔𠊎哦，係教小學个先生，𠊎徐先生哦，多得識學生仔啊。 若个學生仔啊？哎喲，阿姆哦喲，阿燕仔啊，你哦，就莫一搣一無閒哦，到時分該兜哦，摎窯廠哦，搣到時雞飛狗跳，你就知咧。 媽，也毋使愁，𠊎有助教，𠊎這下就去尋佢𢯭手。 助教咧，騙𠊎毋知哦。一定係阿英飛个。恁樣乜好。 緊行緊行。啊，準備好啦！啊！看啦，中啊！ 好啦。 分兩半欸，變兩半。 你仰仔啦，還講，𠊎頭那殼壞忒，仰教學生仔啊？ 麼个？𠊎有驚佢仰恁長？ 撞起來啦！ 就喊佢仰，恁樣來啊！ 欸，你个電腦？ 哦，歹勢啦，該相片吼，還在該傳个啦，做毋得摎佢關忒咧。 哦，無要緊，無要緊，你做無閒呀，分一隻耳公聽𠊎講話就做得咧。 好啊，請講。 係恁仔啦，𠊎吼，轉去想想啊，你講个無毋著呢，係應該哦，尋兜仔事來分阿爸無閒。𠊎打算吼，先吂摎𠊎爸講，天光日就來個戶外教學，學生仔先帶等仔去，到時吼，佢閃都無路哦。 照若爸个個性哦，這步哦，應該行得通吧？ 哎喲，定著做得啦，徐先生想出來个呢。 係啦，故所吼，這下想愛請問劉先生，毋知啊，做得摎來个窯廠摎𠊎𢯭手無？ 好啊。 欸，也乜有一隻徐先生呢。 哎喲，徐先生一隻就做得啦。 好啦，欸，你兜愛看相片無？ 欸，這兜相片，哦，這兜相片哦，需要塗色啦，𠊎來摎你𢯭手吼。 欸，毋使啦，𠊎盡驚哦，別人變到𠊎个電腦啦。 𠊎來，𠊎來，𠊎電腦達人。 𠊎來啦。 哎喲，毋使客氣啦。 恁生分呢，吼，摎佢𢯭手一下，愛麼个啊？ 惡搞咧。 惡搞。 惡搞。 哦。位。欸，來來來，來聽下去。來拿。 你拿啊？ 哎喲，等下你就知啦。來，來啦來啦。 送來麼个事啊？ 等下你就知。 等一下。 哎呀，莫害人啦，來啦。啊，來啦，來來來。 做麼个？ 各位同學，先生來了，愛喊佢麼个啊？先生好。爸，這个先生係你，毋係𠊎哦。今晡日啊，𠊎摎兜細人仔講，帶佢等來搞泥，佢等當暢呢，著毋著啊？ 看著這兜細阿仔吼，𠊎就想著，𠊎正來學該下个先生仔。 哎喲，該央時，你正一儕定定呢。你這下摎人搣到恁大陣啊！𠊎愛仰般搞？做毋得！ 欸，爸，你正放下心，毋使愁啊。這兜細人仔當乖呢。正過講，英輝摎𠊎在脣口，可以同𢯭手啊。 做毋得，做毋得啦！ 可以啊，做得，做得。 來， 教佢等啊。來啦。 來來來。等一下就看𠊎做。你兜啊，做毋得跳上得囉，知無？知。好，開始囉。欸，細人仔搞泥，愛仰般教呢？首先啊，這泥啊，恁樣，哦，挼挼啊，來。家武，你做个麼个啊？好好好。英輝，你還在這位啊？學生全部走去該片呢，遽來𢯭手啦！ 好啦。 好。你看阿爸呢，當暢，總算有帶細人來，差不多。 真盡心。 係啊。欸，兩片，還有， 好，談戀愛喲。 細人講麼个？認真兜啊。 這數字恁樣，輕輕仔拉起來，這對樣，大球大球仔，這係哦，恁樣收起來，恁樣就做得了啊，會無？啊？ 爸，恁樣哦，忒難了啦！你等這兜還恁細。 哦，著吼。唉，𠊎毋記得了。 係，𠊎這兜當想搞呢。 想愛搞哦？ 愛搞。 你等有麼人想愛搞這个啊？舉手，舉手。 好啦，來來來，一儕一儕來。 你排隊。 愛聽話哦。守規矩，知無？ 知。來， 來。來。好好啊，欸，來，收來，啊，定定仔哦，哦，定定仔，欸，定定仔，定定仔，哦。欸，來，加水，加水啊！加一息仔水啊！來來來，水，水來。來。啊。輕輕來啊。這還靚哦。今晡日啊，恁仔細呢，劉先生。毋使恁客氣啦，徐先生。看著站長吼，較有精神，𠊎乜一樣啊。係啊，𠊎爸哦，就恁仔木牯木牯个人。三擺，愛有人在脣頭點佢一下，佢正毋會落在該窟仔裡肚。好得佢，有降一個毋會木牯木牯个妹啊。你知無？𠊎乜當想有一個摎你共樣个屋下。緊行緊行。你知無？𠊎乜當想有一個摎你共樣个屋下。係吼，啊若爸咧，從無聽過你講過佢。欸，仰仰恬恬啊？無啦。𠊎摎佢無麼个好講个。一個阿爸，一個倈仔，人講係戴共下，輒輒煞堵毋著人，就算堵著啊，嘛毋知愛講麼个。這老街項个三份人，有麼个無共樣啊？哎喲，𠊎摎𠊎爸哦，三擺乜會拗著啊。毋過正仰仔，𠊎乜知哦，佢會用一種徐站長關心个方式來照顧𠊎。徐站長个方式。無看佢，逐日在該月台頂高，看著該火車恁樣來來去去，該就恁樣平常，無麼神奇个地方啊。毋管佢北方落雨，佢還係企在該位。就恁樣簡單。欸，你有聽無啊？欸，你有啥東西愛做嘛？食飯了啦！哦，好啦。𠊎爸爸寫信仔來咧。係哦。係啊，佢講麼个一向會轉來咧。啊，哪久啊？毋記得，轉去看看。唉。啊，遽遽，愛𢯭手無？來。你放這個。放哪？該啊，該。放這片哦。該隻位。𫣆兄弟仔應該共心，共下來振興家業，恁樣窯廠个未來正會長長久久。 欸，校長，你拉也忙吧？ 麼个，𠊎當久無看著吾爸爸媽媽，會想佢啦。 係啊，這兩儕去大陸有半年了吼。 𠊎係歸年無看著了啦。 欸，還寫麼个啊？ 哦，大陸該片做生理，係無講幾多啦。但係大哥異像對𫣆老屋个窯廠啊，又熱心起來了。也好事一件啊，吼。 著。你看啊，你這下又無事情，又毋使去車站，就摎你啊全部个精神放到該研泥項，恁樣就做得啦。 該央時吼，有異分工呢。這兜後生仔係無堵著呢。 無堵著麼个啊？ 哎喲，若講著𫣆自家窯廠做个陶瓷，哦，該係自家个手路哦，別位係買毋著哦。最風光个時節，若公啊，若叔還有若爸爸，另外加10過隻做事人哦。恁樣仔一家生意啊，恁樣拚到下去哦，還赴毋掣人个訂單呢。 敢有影？𠊎係真經無看過。 恁厲害哦！嘿，該背尾仰無做下去啊？ 係啊係啊，該後尾咧，敢係有新个競爭對手係無？ 講都講啦，逐隻年代个需求就無共樣咩。 係啊。 當然啦，做陶个技術哦，也應該緊去改進，正著嘛，係無？ 哎喲，爸，若手藝還異好啊！想講哦，愛仰仔行定定呢？𫣆這下哦，無愛跈人做恁多啦，就做該種有个別人無个藝術品就好了啊。 就係啊，正宗个陶藝品吼，正經盡無共樣个。 阿叔，𠊎摎你講，𠊎想過了，𫣆做得摎該民宿同該窯廠做个灰仔吼，結做共下。恁樣𫣆窯廠个生理哦，定著會比頭擺還較大，還較好，無騙你个。 以後啊，這兜後生人哦，會恁樣想哦，也做得啦。 盡久無看著若爸恁樣。講。講，你知無？火車毋會再過來了。講，在該隻所在，等佢个爸爸媽媽轉來。佢對火車，定著會摎別人無共樣个感覺。火車無在該羅山線過了。佢定著當失望吧？無就恁樣，𠊎俚帶佢去別位看火車。 好啊。來，講哈，燙个哈，來來來，爬起來，來，一下，哎，對對對，哎，這吂裝好啊，好去啊，咩，對對啊，啊，講哈，哎，愛好好聽徐先生个話哦，莫亂走哦，知無？哈，好去，哎，對對對，等一下啦，𠊎講這兜東西仔啊，愛自家食咯，莫拿出來請人哦，哈，莫戇哦，哈。好好好，去去去。喂喂喂，哎，喂。 等下愛過个車，係愛雙北个，抑係下南个？看著个有爽。𠊎轉臺北了後，這味緒也無共樣个變好。